พี่น้อง ช่วงนี้ผู้ใหญ่บ้านฟินแลนด์ ป๊าด ปังบ่เลิกบ่แล้วพี่น้อง ลาวปังมาบ่แม่น 2 ปีแล้วติเนาะ มื้อนั้นข้อยไปเห็นโพสต์ลาว ตื่นมาพร้อมข่าวดี บ้านทั้งหลังที่ กทม. มีสปอนเฟอร์นิเจอร์ฟรีทุกจุดในบ้าน และบิวอินฟรีทั้งหลัง เข่าทรุดดีใจพูดไม่ออก ป๊าด บ้านทั้งหลัง มีคนมาสปอนเซอร์ บิวอินให้ฟรี เฟอร์นิเจอร์ให้ฟรี ป๊าด ได้จักล้านล่ะบัดนี้ อีพ่ออีแม่ข้อยเอ้ย ทั้งบิวอิน ทั้งเฟอร์นิเจอร์ คนหยังมาปังมาดังคักแท้ สปอนเซอร์ทั้งหลายมาใจดีคักแท้ อีพ่ออีแม่ข้อยเอ้ย บ้านอยู่กรุงเทพฯ พะนะวะ อุ้ย บ้านก็จะแม่นหลายหลังให้ อุดรก็มี ขอนแก่นก็กำลังสิสร้างอาณาจักรบักใหญ่เนาะ บัดนี้นี่ กรุงเทพฯ ก็มี มีคนมาบิวอิน มีคนมาเฟอร์นิเจอร์ให้พะนะวะน่ะ เพราะว่าช่วงนี้สิไปพุ้นนี่ เขาเอิ้นว่าหยัง ไลฟ์สดติ อันขายของในต่อต่อนั่นแหมพี่น้อง เพิ่นฟีเจอริ่งกันกับน้องเบสนั่นแหม ว้าย เขาเจ้าว่าสิมาเป็นคู่จิ้นกันเด้บัดนี้พี่น้อง เขาเจ้าลุ้นกันอยู่เนี่ย อันบีบี บิ๊กกับเบสเนี่ยพี่น้องเอ๋ย บัดแต่ว่าเขาเจ้าสิมาอันไลฟ์สดนำกันเนาะ บัดนี้เนี่ยก็มีการจัดแคมเปญเด้ แคมเปญบีบีแฟนเดย์ รับไลฟ์ 30 แบรนด์เท่านั้น วันเดียวเท่านั้น วันที่ 5 พ.ย. 68 ทางช่องต่อ ติดต่อใต้คอมเมนต์ ว่าซั่นว่านั่นน่ะ ไลฟ์สดวันที่ 5 มื้อเดียว อุ้ย คือน้อยแต่ว่า เสี่ยว 30 แบรนด์พะนะว่านั่นน่ะ แต่ลาวบอกว่าพอแต่ประกาศว่า 30 แบรนด์เท่านั้นล่ะพี่น้องเอ๋ย คนหลั่งมาแตกโคบๆ อัตราค่าไลฟ์สด 100,000 บาท ป๊าด 100,000 บาทต่อ 10 นาที ต่อสินค้าไม่บวกเพิ่ม ไม่จำกัดยอด ว่าซั่นว่านั่นน่ะ 10 นาทีสิขายหยังก็ตามซ่าง สิขายได้หลายก็ตามซ่าง ซุมข้อยรับ 100,000 บาท บ่บวกเพิ่ม พะนะว่านั่นน่ะ บิ๊กกับเบสไลฟ์สดนำกันพี่น้อง ป๊าด เขาเจ้าคือบังปังแต่ว่า 10 นาทีหาเงินได้ 100,000 พี่น้องเอ๋ย ว่าสิเอาแค่ 30 แบรนด์ ตอนแรกว่าจะเอา 30 คิว พรุ่งนี้ไลฟ์บีบีแฟนเดย์ ทำไมวันนี้แอดมินแจ้งทะยานเข้า 100 กว่าแบรนด์แล้ว ป๊าด 10 นาที 100,000 บ่บวกเพิ่มทุกกรณี เจ้าของแบรนด์เข้าไลฟ์ได้ซิวๆ 10 นาที 10 นาที 100,000 ตอนนี้เข้ามา 100 แบรนด์แล้ว 100 แบรนด์คูณไป 10 ล้านแล้วพี่น้อง คนหยังมาปังคักแท้ อีพ่ออีแม่ข้อยเอ๋ย อู้ย 10 นาทีได้ 100,000 บัดนี้นี่ เข้ามา 100 กว่าแบรนด์ก็ 10 ล้านเนาะ นี่มึง ชีวิตเพิ่นมาดังมาปังคักแท้ อีพ่ออีแม่ข้อยเอ๋ย แฮ่งมาฟีเจอริ่ง มาเป็นคู่จิ้นกันกับน้องเบสเนาะ บิ๊กเบสบีบีน่ะเนาะ จัดแคมเปญบีบีแฟนเดย์น่ะเนาะ มื้อวันที่ 5 มื้อเดียวพะนะว่าน่ะ เดี๋ยวข้อยสิไปจอบเบิ่งเป็นซะใด มันผ่านมาแล้ว ข้อยสิไปจอบเบิ่งย้อนหลังสิเป็นจั่งใดพี่น้องเอ๋ย ตอนนี้การไลฟ์สดในต่อต่อนี่ อุ้ย พากันฮุ่งเฮียงเหลียงเหลี่ยมกันจังเนาะ ตั้งแต่น้องเจนนี่ไลฟ์สดทาง ถ้าสดชื่นนั่นก็ เอฟ อันอีหยังก่อน สินค้าต่างๆ แบรนด์ต่างๆ ก็เข้ากันไปแต่โคกๆ พี่น้องเอ๋ย หลังจากเจนนี่ไลฟ์สดสะบดสดชื่นก็มาเป็นกันจอมพลังเนาะ กันจอมพลังในสินค้าต่างๆ ก็แตกโคกๆ พอปานกันพี่น้องเอ๋ย บัดนี้เนี่ย มาบิ๊กกับเบสพี่น้องเอ๋ย 10 นาที 100,000 ป๊าด สินค้าเข้ากว่า 100 แบรนด์แล้ว โพดโพบักโมบักแตงบักอือบักโตน ปังเกินไปแล้ว ปังปุริเย่เกินไปแล้ว โอ้ย มาจ้างข้อยแน่ ข้อยบ่เอาหลายหรอก 10 นาทีเอาจัก 30 บาทซะไป ข้อยอ่อนซ้อน โอ้ย จะแม่นเพิ่นฮุ่งเฮียงเหลียงเหลี่ยม ไก่ปังๆ ให้ดังๆ ให้มันๆ เด้อ รวยแล้วให้รวยอีก ปังแล้วให้ปังอีก โอ้ย เงินคำไก่ไหลมาเทมาปานน้ำแกงเด้อ ขายอีหยัง เอฟซีก็แตกจนล้นอั่งจอพุ้นเด้อ อีพ่ออีแม่ข้อยเอ๋ย บัดนี้เงินแสนไก่ตกอยู่กลางบ้าน เงินล้านไก่ตกอยู่กลางเฮือน คือคิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้าเต็มกระเป๋า อึ้งตึง อึ้งตึง ปันพ่อใหญ่อึ่งจัก 300-400 พอได้ซื้อก้อยมาคุยกินนะเปียง เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ